హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మమతా నేచర్ హోమ్స్ ఛానల్. ఈరోజు ఈ వ్లాగ్ వచ్చేసి ఏంటంటే కార్తీక మాసం కదా. ఈ కార్తీక మాసంలో సత్యనారాయణ వ్రతం చేసుకుంటారు కదా. మేము చేసుకున్నామండి. ఈరోజు ప్రొద్దున్న నుంచి ఏం చేశాను, వ్రతం ఇలా చేసుకున్నాము అనేది ఈరోజు ఈ వీడియో అండి. ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్దాం. దానికి ముందుగా నా ఛానల్ కొత్తగా చూసేవారైతే మమతా నేచర్ హోమ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, అండ్ పక్కన గంట ఉంటుంది, గంట సింబల్ నొక్కండి. నేను ఏ వీడియో అప్లోడ్ చేయగానే దాని నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది. ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్దాం. సత్యనారాయణ కథ చేసుకోవడానికి ముందుగా నేను ఇక్కడ తొట్లె కుచ్చుకోవాలండి. తొట్లె కోసం నేను ఇక్కడ ఏదైనా కార్డ్బోర్డ్ తీసుకోవాలి, అట్ట ముక్క. ఈ అట్ట ముక్కను రౌండ్గా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకుంటున్నాము. ఇలా రౌండ్గా కట్ చేసుకోవాలి. రెడీ అయిపోయిందండి. ఎలా చేసామో చూసేద్దాము. మేమైతే ఇలా తొట్టిలో పెట్టేస్తాం అనమాట. అలా వస్తుంది. పైన అట్లా 5 కలిసి కింది నుంచి చూసేది కిందికి వచ్చేసి అలా 5 వస్తాయి అన్నమాట. చూసారు కదా. పైన వచ్చేసి అలా వేసి 3 వేస్తాము.
ప్రసాదానికి గోధుమ పిండి నెయ్యిలో వేసుకోవాలి. కొంచెం నెయ్యి వేసుకున్నాక అందులో వేసి కొంచెం కలుపుకోవాలి. కలర్ వస్తుందండి. ఇలా బ్రౌన్ కలర్ వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని మనము దీన్ని కింద పెట్టేసుకుందాం. ఇలా ఒక గిన్నెలోకి మొత్తం షిఫ్ట్ చేసుకోవాలండి. చల్లారనివ్వాలి ముందుగా. దీన్ని మిక్సీ జార్ తీసుకున్నానండి. మిక్సీ జార్ తీసుకున్న తర్వాత మనము పొడి ప్రసాదానికి 1 గ్లాస్ పిండి తీసుకుంటున్నాము. 1 గ్లాస్ పిండికి ఏ గ్లాస్తో మనం తీసుకున్నామో అదే గ్లాస్ తోటి షుగర్ తీసుకోవాలండి. చక్కెర తీసుకొని మిక్సీ పట్టుకోవాలి. ఇందులో 1/2 గ్లాస్ చక్కెర వేసుకోవాలి. వేసుకొని దీన్ని మిక్సీ పట్టుకుందాం. ఇప్పుడు ఈ విధంగా చక్కెర పొడిని మనము మిక్సీ పట్టుకున్నాము. చక్కెరను ఇలా చక్కెర వేసుకొని పొడి ప్రసాదంలో మొత్తం కలుపుకోవాలండి. పిండి చల్లారిన తర్వాత చక్కెర వేసుకోవాలండి. వేడిగా ఉన్నప్పుడు వేసుకోకూడదు. ఇలా ఉన్నప్పుడు వేసుకుంటేనే మంచిగా వస్తుంది. వేసుకున్న తర్వాత మళ్ళీ ఒక గిన్నె పెట్టుకొని నెయ్యి వేసుకున్నామండి. నెయ్యి వేసుకున్న తర్వాత ఇప్పుడు ప్రసాదానికి బజ్జీలు పూరీలు చేస్తాము చిన్న చిన్నగా. ఇంకా సిరా అనే ప్రసాదం కూడా చేస్తామండి. దానికి కూడా ముందుగా కాజు కిస్మిస్ కొంచెం నెయ్యిలో వేయించుకొని తీసి పక్కన పెట్టుకోవాలి. నెయ్యిలో డ్రై ఫ్రూట్స్ వేయించుకోవాలండి. కాజు అండ్ కిస్మిస్ 2 వేయించుకొని పక్కన పెట్టుకోవాలి. సిరాకి తీసి ఇలా పక్కన పెట్టుకుంటున్నాను. అలాగే ఎండు ద్రాక్ష కూడా వేయించుకోవాలి. నెయ్యిలోనే వేయించుకొని తీసి పక్కన పెట్టేసుకోవాలి. వీటిని కూడా నెయ్యిలోకి మనం ఇప్పుడు ఇదే నెయ్యిలోకి మనం చిన్నగా పూరీలో చేసుకొని గొలిచుకోవాలి. ఇట్లా ప్రసాదానికి అనమాట. అందుకని ఇట్లా చిన్నగా వేసుకుంటున్నాం మేము. 5 వేసుకోవాలి. ఇలా 5 వేసుకొని వేయించుకోవాలి. ఇలా వేగిన తర్వాత వీటిని కూడా తీసుకొని ఇంకో ప్లేట్లోకి పెట్టేసుకోవాలి. ఇంకా ఇందులోకి బజ్జీలను కూడా వేస్తాము. చిన్నగా ఒక 5 బజ్జీలు వేసుకుంటాము ప్రసాదానికి. దీనిలోకి చిన్నగా ఈ విధంగా 5 వేసుకుంటాము ప్రసాదానికి అనమాట. అందుకని ఇట్లా చిన్నగా చేసుకుంటున్నామండి. ఇలా వేయించుకొని వీటిని కూడా తీసి పక్కన పెట్టుకోవాలి. గోలిన తర్వాత సిరా చేయడానికండి ఇదే గిన్నెలోకి కొంచెం నెయ్యి వేసుకున్నాను. నెయ్యి ఎక్కువ పడుతుందండి సిరాకి. వేయించుకోవాలి. ఇలా నేను చూపించే విధంగా చేసుకుంటే ప్రసాదం అనేది ఇలా మొత్తం కలుపుకోవాలి. ఇట్లా పక్కా కొలతలతో చేస్తే ప్రసాదం కరెక్ట్గా వస్తుంది. సిరా అనేది ఇలా కలుపుకోవాలి. ఇలా కొంచెం వేగిన తర్వాత ఒక ప్లేట్లోకి తీసుకోవాలి రవ్వను అనేది. ఇలా ఒక ప్లేట్లోకి తీసుకున్న తర్వాత ఇదే గిన్నెలో 1 గ్లాస్కి 2 గ్లాసుల నీళ్లు పోసుకోవాలి. 1 గ్లాసు రవ్వ తీసుకుంటే 2 గ్లాసులు అదే గ్లాస్ తోటి 2 గ్లాసులు నీళ్లు పోసుకోవాలి. ఇంకా మనం ఇదే గ్లాస్ తోటి నేను రవ్వ తీసుకున్నాను. ఇదే గ్లాస్ తోటి గ్లాసుడు సగం చక్కెర తీసుకోవాలండి. ఇదే గ్లాస్ తోటి 2 గ్లాసులు నీళ్లు పోసుకోవాలి. ఇట్లా పక్కా కొలతలతో చేస్తే మాత్రం సిరా పర్ఫెక్ట్గా వస్తుంది. ఇప్పుడు ఈ నీటిలో చక్కెర వేసేసుకోవాలి. నేను చెప్పే విధంగా చేస్తే పొడి పొడిగా వస్తుందండి సిరా. ఇలా నీళ్ళు మరిగేటప్పుడు రవ్వ వేసుకోవాలండి. అప్పుడు ముద్దలు కట్టదనమాట. పూసలు మంచిగా వస్తుంది. అలా వేసుకుంటూ మొత్తం కలుపుకోవాలి. చూసారు కదా, ఇలా వేసుకొని మొత్తం కలుపుకోవాలి. చూసారు కదా, సిరా రెడీ అయిపోయింది. మనం నెయ్యి ఎక్కువ వేసుకొని చేస్తే గిన్నెకి కూడా అంటదనమాట. ఇలా వస్తుంది. చూసారు కదా. ఇంకా స్టవ్ ఆఫ్ చేసేసుకుందాము. ఇలా పైనుంచి కొంచెం నెయ్యి వేసుకుంటున్నాను. ఇలా నెయ్యి వేసుకోవాలండి. వేసుకొని ఒకసారి కలుపుకుందాం. ఇంకా ఇప్పుడు మనం వేయించుకున్న కాజు కిస్మిస్ దీనిపైన వేసేసుకుందాం. ఒక పూట తీసుకున్నామంటే అయిపోయిందండి. ఇంకా దీన్ని పక్కన పెట్టేసుకుందాము. ఇంకా ఆ తర్వాత సత్యనారాయణ స్వామి దగ్గర ఎలా స్టార్ట్ చేయాలి